హాయ్ అండి. నేను మిస్ రేవంతి. ఇప్పుడు మనం ఈ వీడియోలో బర్డ్ ఫ్లూ గురించి తెలుసుకుందాం. అసలు ఆ బర్డ్ ఫ్లూ అంటే ఏంటి? బర్డ్ ఫ్లూ మనుషులకు వస్తుందా రాదా? ఒకవేళ బర్డ్ ఫ్లూ వస్తే బర్డ్ ఫ్లూ వచ్చిందన్న విషయం మనకు ఎలా తెలుస్తుంది? అసలు బర్డ్ ఫ్లూ రాకుండా ఉండాలంటే మనమేం చేయాలి? మరి బర్డ్ ఫ్లూ అంటున్నారు కదండి. మరి బర్డ్ ఫ్లూ టైంలో మనం చికెన్, ఎగ్స్ తినచ్చా తినకూడదా? అసలు ఈ బర్డ్ ఫ్లూ ఏ ఏ బర్డ్స్కి వస్తుంది? ఇలాంటి విషయాల్ని మనం ఈ వీడియోలో తెలుసుకుందాం. బర్డ్ ఫ్లూ అంటే ఒక ఇన్ఫ్లుయెంజా వైరస్ అండి. మనకి జలుబు వస్తుంది కదా, అట్లాగే పక్షులకు కూడా ఇది ఒక వైరస్ అన్నమాట. ఈ వైరస్లో కూడా చాలా రకాలే ఉన్నాయండి. మనకి కరోనా వైరస్లో రకాలు ఉన్నాయి కదా, అట్లాగే వీటిలో కూడా చాలా రకాలు ఉంటాయి అన్నమాట. ఇందులో కొన్ని ప్రమాదకరమైనవి, కొన్ని ప్రమాదం లేనివి కూడా ఉన్నాయి. మరి ఈ వైరస్ బర్డ్స్ నుంచి మనుషులకు వస్తుందా అంటే ఖచ్చితంగా వస్తుంది అని చెప్పచ్చండి. మరి ఈ వైరస్ బర్డ్స్ నుంచి మనుషులకు ఎలా వస్తుందండి? అవి విసర్జించిన వ్యర్థాలను కానీ, అవి నోటి నుంచి ముక్కు నుంచి విడుదల చేసిన స్రవాలని కానీ మనం తాకినప్పుడు ఈ వైరస్ అనేది బర్డ్స్ నుంచి మనుషులకు వస్తుందండి. మరి ఈ వైరస్ మనకు వచ్చింది అని మనకు ఎలా తెలుస్తుందండి? అంటే అప్పుడు మనకి ఎలాంటి సిమ్టమ్స్ కనిపిస్తాయి? బ్రీతింగ్ ప్రాబ్లం, స్టమక్ పెయిన్, వామిటింగ్స్, మోషన్స్ ఇలాంటివన్నమాట. మరి ఈ బర్డ్ ఫ్లూ అనేది బర్డ్స్ నుంచి మనుషులకు వస్తుంది కదండి. మరి మనుషుల నుంచి మనుషులకు వస్తుందా అంటే నిపుణులు ఏం చెప్తున్నారంటే ఈ బర్డ్ ఫ్లూ అనేది మనుషుల నుంచి మనుషులకు వచ్చే అవకాశాలు చాలా తక్కువ అని చెప్తున్నారండి. మరి ఈ బర్డ్ ఫ్లూ ఏ ఏ పక్షులకు వస్తుందండి? బాతులు, నెమళ్ళు, కాకులు, కోళ్ళు ఇలా చాలా రకాల వాటికే వస్తుందండి. మరి బర్డ్ ఫ్లూ టైంలో మనం నాన్ వెజ్ తినచ్చా? చికెన్, ఎగ్స్ అలాంటివి తినచ్చా అంటే ఖచ్చితంగా తినచ్చండి. మరి అది ఎలా తినాలి అంటే బాగా ఉడకబెట్టుకొని మాత్రమే తినాలండి. ఇలా బాగా ఉడకబెట్టుకొని తినడం వల్ల మనకి బర్డ్ ఫ్లూ అనేది బర్డ్స్ నుంచి మనకి రాదు. సో ప్రోటీన్ ఫుడ్ కాబట్టి చికెన్, ఎగ్స్ ఖచ్చితంగా తినచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.